นี้เนาะ โอ้ย นั่นแหละ แม่ ได้ยินบ่ล่ะแม่ มันบ่ต่างกันตั๊วนี่แม่ แม่ใหญ่ มันบ่ต่างกันเลย แม่เอ้ย ลูกผู้เจ้าเป็นจังซี่บ่แม่ใหญ่ เจ้าสิมาให้ข้อยเลี้ยงนำข้อยอยู่จั่งใดไหว ผัวข้อยเป็นคนไทยเว้าจาบ่จักเรื่อง หาเขาเครื่องขัดข้องบ่พอใจแล้วขับไล่ เจ้าสิเฮ็ดจั่งใด เจ้านั่นจั่งสิอยู่ได้ จั่งเป็นบ้าดอกแล่นมา แม่เอ้ย ผัวก็แฮ่งโกรธกล้าตึงเกลียดเงินขายมูล บ่พุดคือหมาขาดทุนบักไข่ขา ยังสิมาให้เขาเลี้ยงเพื่อแทนมูลให้ว่าบุญ อยากได้กินข้าวปุ้นกระเทิดเจ้าดอกอยู่เลย ยอดนักเลงสั้นเต้ยท้องที่เขตภาษี กะลือผัวอีสำลีเจ้าบ่ทันรู้จักตี ดีละเนาะในตอนนี้ผัวแพงข้อยนั้นบ่อยู่ กลับมานี่ละนาดู พวกกะไทยไฟไหม้ยา เพราะเป็นบ้าบ่เลือกงาม เจ้านั่นมาอยู่จั่งซี่ เจ้าอยู่นำข้อยบ่ได้ดอกแม่ มันเป็นลูกข้อยอยู่ติแม่ใหญ่ ข้อยน่ะเป็นลูกเจ้า กับผัวข้อยบ่แม่นลูกเจ้า เจ้าได้ยินบ่ เป็นผัวเป็นเมียมันก็สิสำคัญส่ำแม่ติล่ะ แม่ โอ้ย คือหัวคือแต่แม่ใหญ่ เป็นตาออกลูกง่ายแต่ ผัวข้อยมันบ่เอาผู้ใดออกผู้ใด เข้าใจอยู่บ่ หัวใจเห็นพี่น้องบ้านไทยนิยมแล้วล่ะ ฟังเทศน์ดึกแล้วก็บ่อัน อยากจะนอนบ่ดอก แม่ อยากสิ สิอยู่หรือสิไป เอาจังซี่ เจ้ามาทางไหนจะไปทางนั้น ดึกดื่นเที่ยงคืนก็ให้แจ้งเพิ่นเป็นหยัง พุ้น นอนอยู่กอต้นบักหว้าพุ้น โอ้ย มันคือเว้าแบบ คันบ่มีหม่องอยู่ไปอยู่นำแม่นี่ แล้วบ่มีหมู่ โอ้ย จังซี่ก็มีเนาะพี่น้อง ไปโลด ไปเลย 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 รีบไปให้ไกล แม่ใหญ่ทองดี ไปเลย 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 ไปทำไม โอ้ย จะให้อะไรหนู กูสิไปอยู่ดอก ออกมายามใดก็ให้ยามนั้นเด้อแม่ใหญ่ เอาเจ้าของเป็นนางเอกแหม มื้อ ตกลงกันคือตอนอยู่บ้านแล้วว่าจะสิเป็นนางเอก พวกข้อยเป็นโตโกง มื้อนี้กูเป็นดอกนางเอก กูสิเป็นโตโกง อย่ามาเว้า ประเทศพระเวทว่าซั่นนะ เห็นนี่แหละเป็นมัดตี้นะ ตกลงกันแต่ก่อนออกบ้านพุ้น เฮ้ย เทศมาตี้เบิดปี ปัดข่อยน่ะน่าได้เป็นไตได้สู้ซก หน้ามันคือสู้ซกเนาะ อยากเป็นนางเอกนำเขาก็บ่ได้เป็นจักปีเอาโลด ก็ดี ตกลงกันยามใดว่าสิข่อยเป็นนางเอกก็บ่ให้เป็น เขาก็ล่อไปเนาะ คันว่าเขานั่นก็คือกันนั่น จ้ะ อ่ะ แต่ว่าประพันธ์เรื่อง แต่งเรื่องใดข่อยตายเป็นแต่โตโกงเอาโลด บ่ได้เป็นนางเอกนำเขาจักเรื่องดอกข่อย ก็ปล่อยดีเนาะ ก็ดีเนาะ เป็นหยัง ก็สิมีเงินไปใช้หนี้เฮ็ดโบสถ์เพิ่นตั๊ว ปัดแต่งให้ข่อยจักเรื่องว่าซั่น ก่อนยามสิสิบหน้าพุ้น เอา ดีเดี๋ยวบอกแต่งเพิ่มอีกอยู่ดอก จะให้หลายสุด แต่งก็อย่าแต่งคักโพดคักโพดหลาย เพราะว่าเจ้าของแต่งเก่งก็ได้เนาะ เขารู้เขาว่าเขียนหลายก็ย่นลงมาเป็นสิบ่มีสมองปานนั้นติ แต่งก็แต่งโพดแต่งโพด เพราะว่าสมองไหลเลื่อนก็ได้ มันพูดเจ้าของว่าซั่น สองหน้ากระดาษนึงบักข่อยว่าซั่น คาว่าพุ้นน่ะ ทักหัวปอดมันละบักแหล่แล้วก็เลย ไป ไป ไปอยู่ดอก เอ้ย ให้หลาย ไปที่ทำไมกับพ่อ ไปทางไหนล่ะ ไม่ใช่ว่าที่นี่มา อ้าว ผู้ใดเอาเจ้ามาซั่นน่ะ มาก็สิพาไปลำขอเขาก็ได้ดอก ไป ขอจากบ้านไทยนิยมไปฮอดบึงกาฬแล้วก็โง่ลงมาใส่สารคามขอนแก่นก็สิได้อยู่ดอก ไม่ใช่ดอกมา จะคิดว่าได้ฟรีเด้อ อันบักละมุดน่ะนะ ต้นละ 20 บาทพุ้นเด้อน่ะ ผู้ใดมีบักละมุดอยู่ข้างหน้า โปรดพิจารณาเงิน 20 บาทด้วยนะ เอ้า เพิ่นก็ยังว่านั่นเด้ นั่นเด้ บักลำไยเพิ่นเอามาคืนนั่น บักลำไยก็ต่างหากเด้อ ที่บักลำไยจัง ซี่ อันนี้ทาน อันนั้นซื้อ เออ เดี๋ยวเพิ่นก็สิห่อข้าวปุ้นมาให้กินนำดอก เอ้ย เดี๋ยว แม่นหยังอีก บัดเจ้าว่าคนอื่นบ่ให้ว่าบัดนี้ ไผสิขึ้นบัดนี้จังได๋เจ้าก็ว่าให้ข่อย บัดที่สอง นี่ มันตั้งก่อนแรกก่อนสุดท้าย มาสร้างพระองค์นี่เลย แม่ยายมันบ่ให้บ่ได้ลื่นจักหน่อยเลย ตัวยายบ่เห็นบ่ พระทางหมู่เจ้าเป็นจักเทื่อบ่ยาย เสกขึ้นว่าจังได๋อีหล่า เอ้า เจ้าว่าให้ข่อยจังได๋ แต่เบิดบ้าน แม่น กับถูกเลขเบิดบ้าน แม่น เออ เจ้าก็ขึ้นที่ละบัดนี้ ขึ้นว่าจังได๋ รวยเบิดบ้านว่าจังซี่ ถูกเลขเบิดบ้านว่าสิ ซื้อ 57 กับ 52 อาจจะได้เงิน อุ้ย ข่อยจะขึ้นได้ไหม แม่ยายเสียงข่อยคือน้อยแท้ บ่ขึ้นจังได๋ก็ขึ้นซะเด้ โอ้ย สูก็จะแม่นเฮ็ดบาปเฮ็ดเวรพุ้นนะสู เอาเจ้าของเป็นหัวหน้าคณะเนาะ ถ้าขึ้นได้แล้วเป็นจะได้เงินพอร้อยบ่ ว่าได้จังได๋พุ้นน่ะ แม่เจ้าภาพเขาจะกำลังเตรียมแบงค์ร้อยอยู่ โล เดี๋ยวๆๆๆ มันหยังอีก แม่ครัวลุกมาไปซั่นน่ะ โอ้ย กูสิได้ขึ้นจักเทื่อบ่เนาะแม่ใหญ่ ว่าสิได้ขึ้น ขึ้นรวยติ รวย ก็สิขึ้นได้บ่แม่ใหญ่ หมอลำมาก็มีแต่โอละนอ ก็เพราะว่ามันโอละแน่อย่างคนเดียวล่ะ หมอลำก็เลย โอ้ย ผู้มาตายก็จะมาตายคักตายแน่เด้อเนาะ โอ้ย สิขึ้นก็ขึ้นเด้อ สิ 4 ทุ่มหรือสิลง 5 ทุ่มพุ้นติ ลงแม่มันตี 2 พุ้นล่ะ ที่ได้ เอาแม่ ทอดแก้วลงหยังเตยล่าลงหยังซั่นน่ะ ข่อยมาดคอซื่อๆ ล่ะแม่ใหญ่ ข่อยสิขึ้นได้บ่ รวยเบิดบ้าน แต่งตัวเป็นผู้ใหญ่หมู่ก็นั่งหน้าหมู่สิตัว ได้บ่ ได้อยู่ สมเป็นผู้ใหญ่หั่นล่ะ ขึ้นลง มารดาไทยละ หัวใจกวยอยู่คือลูกสาวดอกเว้าคู่ เลยสิเป็นพวงบา น้ำตาย้อยดอกยาวลี ผู้เจ้าคือเบิ่งข่อยคักแท้แม่ใหญ่ ผู้เจ้านั่งฟังเทศน์อยู่นี่ ผู้เจ้าก็จะเบิ่งสงสารข่อยเด้อ แก มาสงสารเนี่ย ก็มาก็ยังมาได้เนาะ แกขี้ตาเด้อ แกภูมิร้อยเอ็ดมันอยู่ใกล้เบอร์ถึงกับกรุงเทพมหานคร คนละหม่องคนละบ่อน แกขี้ตาเด้อ เป็นหยังแม่ใหญ่ และในตอนนี้ ปานใดเด้ จังสิสิ้นจากเวรใหญ่ไพมหันต์ ตะวันเอ้ย อยู่ทางใด บอกแม่เพิ่ม ละในตอนนี้ นี่ละเนาะ เพิ่นว่าเมื่อกำแล้ว พาดวิเวรเข้ามาพา เมื่อปิดหาบกะตา พาดมาปมกะตาห่าง พาดมาพ้อกะกูเปนะ โอ้ หลายเด้ เด้พี่น้องนะ บ่เห็นองค์ บ่มีหม่องไปก็ไปอยู่นำแม่ใหญ่ยศก็มีสงวนอยู่ ลูกไหลหนีจากเฮือนซาน ได้นั่งเหงาอยู่ ให้หน้าตาทางแย่งกันบางตอนกันดี ก็ไปจำเบิด จะไปว่าโพดว่าโพดแม่ก็ได้ เมื่อเพชรมาปานเพชรอีแสนเต็มที่ โพดอีอ่อน จากเสียก่อน อาจมาโพดดอกคอหลวง แม่โยมเอ้ย เหมือนพิษบ่วงยาเข้า ผัดมาเถิกดอกปอมัด เหมือนพิษสารเลย อาจคือตาดอกแก้วอ่อน มีหยังอีก กูไอ กันก็เหลือใจหลาย ละหูแต่นอทางต้นคอย ตกเท้าต่อยลูกเบ้อ สิให้รับจังไหน เงินค่ากับเกียร์ก็บ่ยังพอบาท บ้านเพิ่นได้ลูกคูณ หมู่เขาได้ลูกคำโต มาได้ดอกลูกพวงดอกเดี ให้หน้าตาทางจำได้เป็นล้านสองล้าน บ่ให้อ้ายเพิ่นแปลกๆ ต้อยๆ มาลวด ละในตอนนี้ กาเอ้ยน้อ คือจังบ่ห้องทวน ตอนออกจากอำเภอมา แม่นหยังเด้น้อบังตา พวก ทำท่าไห้คือหยิกไห้ซะ ว่าแล้วไผ ทำทาน กับพุทธิพุทธแก้วตอนสำลีเอ้ย ฟังแม่ก่อน บ่แม่นแม่นี่แกล้งเว้า เด้อเต็งเขาให้บุญบ่ บ่ฟัง เดี๋ยวเจ้าสิบอก เดี๋ยวเจ้าสิว่า ย้อนกำพลเป็นผู้อาย รอให้แม่เดินขายของขายเงินเดือน มันเป็นเสียมันเฮ็ดอีหยัง เอาว่าลูกเด้อ ฮะ เอาว่าลูกเด้อ ไปกับลูกคือกันตัวเดียว หลวงมารดามาแล้ว บัดเงินหมด เลยถิ่มปล่อยไหลมาเบิ่งลูกสาว โอ้ มาถึงแล้วลูกหลา คือจะเว้าบ่แม่น โอ้ย บ่แม่นแนวเจ้าเลย มอบให้อ้ายเบิด เอารถทั้งไฮ่นาทั้งสาธารณะ ให้เขาเอาไปจาก ธ.ก.ส. เบิดบัดนี้ สิมาเพิ่มข่อยจังไหนวะ ละในตอนนี้ย่ำเจอความบาปไป แม่บอกว่าให้พากลับ เขาบ่ยอมรับไล่แม่มา โอ้ ใครที่ซื้อมันดีแหละตัว เขามาถือข้องไปพ้อง ละในตอนนี้จังได้เอาต้นตังมาหานาง นี่จังว่า คันเจ้าเห็นแม่ดอกเป็นหมา บ่ได้ไล่ยากดอกลา มารดาแก้วกะสิ โอ้ย สายมาฟังนี้หั่นน่ะ